নমস্কার, গিরিগিথানি, মি কৃষ্ণকান্ত, বিএমটিভি থাপিরে সম্ভাষা জানাউরি। নিয়াম পারা ইম্পর্টেন্ট আপডেট খানি দেনার কা আইলুতা। হাবির আগে চাকরির পৌ আহান দিং, শিলচরে প্রাইভেট কোম্পানি আগর ব্রাঞ্চ আগো আনতারা বেঙ্গালুরুত্ত পরি। সিনহা ইন্ডাস্ট্রি, এগো আমার মানু আগই চালারগো। তা এবাকা বেঙ্গালুরে তার হেড অফিসগো আছে, উগর ব্রাঞ্চগো এবাকা শিলচরে আইতই। উগর তাতা বিবিএ, বিবিএম যেতা আছি বা গ্র্যাজুয়েট যেতা experienced, marketing sales experience, নিঙল সৌ মুনি সৌ লাগেরতা আর কি। যেগর যেগরতা চাকরি লাগের শিলচরে, স্যালারি 8-10এত্ত স্টার্ট হইতই বুলিয়া বাগেইল, ইন্টারভিউ দেনার পিছেদে, এক্সপিরিয়েন্স চানার পিছেদে হয়তো খানি বাড়াইতেও পারে, 15-16 হইতে পারে, কি জানে, টোটালে হারপানি ইয়া করতই। মি তানুর ডিটেলস উহান দিং। সিনহা industry, manufactured by non-woven and packaging materials, non-woven and packaging materials বলেছি। ডিটেলস হারপানির কা বুলিয়া তানু তিনগো নাম্বার দেছি, এ তিনগো নাম্বারে যোগাযোগ করলে ইন্টারভিউহান তানুর লগে মানে ফোনে তানুর লগে টটলে, তানুর অফিসর মানু যেতা আছি তার লগে টটলে হাব্বি হারপেইতাঙাই, হিন্দিলো টটরানি, এতা যেতা আছি বারারদা হান্তে হিন্দিলো টটরানি। মি নাম্বারগি দিয়া যিংগা, 9986107936, বারো মাতুরি, 9986107936, অনু পটেল, ম্যানেজারগো। এর পিছেদে 6366799217, সঞ্জয়, মার্কেটিং হেডগো আর কি, সঞ্জয় বুলিয়া, হ্যাঁ। 6366799217। এ নাম্বার দ্বিগিত ফোন করলে ডিটেলস আনি হারপানি ইয়া করের। আরাক আগো ইলতাই 9916747501। বারো মাতিং, 9916747501। সোনিয়া, অ্যাকাউন্ট সেকশনে। তিনগোরাং কন্ট্যাক্ট করে, আগোরাং বিজি অইলে আরাক আগোরাং কন্ট্যাক্ট করিয়া, তানুর লগে টটরিয়া, হব্বা করে টটরলে, তানু ফোনেই তানু ইন্টারভিউ নিতাইগা। আহের মাসেই শিলচরে ব্রাঞ্চগো opening or, A branch এগত বাক্কা মুনিসৌ নিঙলসৌ নিতারাগা হান্তে, যেগো যেগোতা চাকরি শিলচরে লাগের, তানু এপেই কন্ট্যাক্ট করলে, হাবি ডিটেলস হারপেইতাঙাই, ফোনেই ইন্টারভিউ দেনা ইয়া করতই। মনু সিনহা, যেগর প্রোপ্রাইটারগো, কিরকে তা এ পৌ এহান বাগেইলতা, আমার মানু নিঙলসৌ মুনিসৌ লাগেরতা, অন্যতা না লাগের আরো বিএমটিভির মাধ্যমে এ পৌ এহান মি দেনাত গেলুগা আর কি, গিরিগিথানি। গিরিগিথানি, মোরাং লেরিক আহান আছে, যেহানর নাংহান ইলতাই মেয়েক চিনো। মেয়েক চিনো বুলিয়া লেরিক আহান, অ আ ক খ, শ্রী যোগেন্দ্র কুমার সিংহ গিরকে নুয়া লেংকরেছে, নুয়া নিকালাছে লেরিকহান, বিষ্ণুপুর লেন নম্বর 15, বিবেকানন্দ রোড। যোগেন্দ্র ওজাই গিরকে এবাকা পেয়া 33হান আমার ঠারলো লেরিক নিকালাছে নিয়াম পারা। মেয়েক চিনো এহানা যেমন আর কি নুয়া এবাকাতে নুয়া এডুকেশন সিস্টেম আন হইতো, ইয়াতে ক্লাস 5 পেয়া আমার ঠার চলতো, ইয়াতে গাঙে গাঙে কন্ট্রাকচুয়াল বেসিসে আমার মণিপুরী নিঙলসৌ মুনিসৌ, তানুরে থনা অইতইতা বাগাদে না, class 1 two class 5-এর যেতা স্কুলে তাতে। না হয়তো যেপেই 20-30গো স্টুডেন্ট থাইতাই, 40গো স্টুডেন্ট থাইতাই, ও স্কুল তাতে নুয়া নুয়া নিঙলসৌ মুনিসৌ রিক্রুট করতাইতা, বাগাদে না আমার ঠারে হান। হান্তে আগেত্ত বইটইতা, আগেত্ত আমার যেতা সংগঠন আছে, তানুর বইটইতা আগেত্ত রেডি করানি লাগের, থক। এবাকাত্ত ইয়ে তানু যেবাকা মাততাই তোমারতা কিতা লেরিক আছে, কিতা নেই আছে, বরক, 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 আমি প্রেজেন্ট করে পারানি আর কি। ক্লাস 1-এ কিতা অইতই, ক মানে কিতা অইতই, দ্বিতীয়ত কিতা অইতই, তৃতীয়ত কিতা, 5 পেয়া এবাকাত্ত প্রিপারেশন করানি। এ লেরিক এহান, মেয়েক চিনো হান, মি পাকরানির পিছেদে, মি হবা পেইলু আরো, মি হাবিরাং হেইচা করুরি, ওজা যোগেন্দ্রর, যে যোগেন্দ্র সিংহ ওজার, যোগেন্দ্র কুমার সিংহ ওজার এ লেরিক এহান আকরুম, আমার যেতা সংগঠন যেতাই এবাকা চালিতা, কিয়া বুললে, এবাকা হাবিত্ত ডাঙর জিনিস আহান ইলতাই আমার সমাজে, এহানর কা ফাইট চলতইতা আর কি। এ সংগঠন এহানে আমি সরকারর লগে কন্ট্যাক্ট করি, হৌ সংগঠন এহানে আমি সরকারর লগে কন্ট্যাক্ট করি বুলিয়া এহানও চলতইতা। এসাদে না করিয়া, হব্বা করে মাতিং, এসাদে না করিয়া, হাব্বিয়ে তিলইয়া, হাব্বিয়ে তিলইয়া, হাব্বি সংগঠন তিলইয়া আগগ হংকরে দিক, মি আতজোর করিয়া হমা দৌড়ি আর কি হাবিরাং। আমারতা এসাদে সাদে করে লইয়া ইদ্রাকা। মেকুর আগর, মেকুর দুগর বান্দর আগর য়ারি হান্তে গিরিগিথানি হুনে থাইবাং। মেকুর দুগিয়ে রুটি আহানলো লাগেছে। বান্দর উগই গজেত্ত দেখতে দেখতে রুটিহান হাদি মেরাকত্ত টুকরা করিয়া বান্দর উগই মাতেরতাই, এহান ডাঙর অইল পারু বুলে এহানত্ত খানি খাদের, হুয়ান ডাঙর অইল পারু বুলে হুয়ানত্ত খানি খাদের। অইতে অইতে রুটিহান দুই সাইডেত্ত হাবি খাদে বেলার আর কি। ফলে তো মেকুরগিয়ে কিত্তাও নাও পিতারা। ও কন্ডিশন উহান যাহাতে আমার সমাজর যেতা সংগঠন আছি, উতারতা নাক, আমার সমাজরতা ক্ষতি নাক। পইলা কারণে এনতা সমাজর ক্ষতি নাক। নানাকা হাব্বি সংগঠন এক অইয়া, কিসাদে হাব্বিয়ে তিলইয়া, আগই মি লিডারগো, মি লিডারগো বুলে নাইয়া, হাব্বিয়ে তিলইয়া, কিসাদে এ জিনিস এহানাত আগুয়ানি আর কি। ওজার এ লেরিক এহানাত অ আ ক খ হাব্বি দেছি, হ্রস্ব ই-এ ইমা বুলে দেছে। ওজাই এপেই মাতেরতাই হ্রস্ব ই ইমা। জবর হবা লাগিল এ জিনিস এহান দেখিয়া। আ আলুয়া, অ-এ ওজা, জবর হবা করে লেখে দেছে। নিয়ামপারা, নিয়ামপারা নাও মাতুরি, খানি খানি জিনিস মাতে তো। দীর্ঘ উ-এ উকাপি, উকাপি মাছ। এর পিছেদে এ এইরুক, এ এইরুক। না ওইটা, জবর হবা লাগিল। এর পিছেদে ম-এ মৌ, জবর হবা লাগিল। তার পিছেদে ঙ, ঙ ইঙা চুপি, চ-এ চাতি, চাতিহান দুপর চাতি যেতা মাততারা উতারে, ঝ-এ ঝুলন, না অইতা? এর পিছেদে আরাকৌ হবা হবা জিনিস, ডয়ে ডাকুলা, ডয়ে ডাকুলা, ডাকুলা বুলে দেসে, জবর হবা আছে। এতাতে ইয়া হবা লাগিল আর কি, আমার ঠার উহানি এপেই, মানে ইয়ো করানি, ইয়া করের আর কি। দয়ে দলেই, এর পিছেদে দন্ত্য ন, নৌ, নৌ, ধয়ে ধূপদানি, জবর হবা করে জিনিস খানি মাতেছে, পয়ে পানা, ফয়ে ফিরাল, এর পিছেদে ময়ে মৈপং, মানে শঙ্খ গরারিহান, এর পিছেদে অন্তঃস্থ জয়ে যতর, এর পিছেদে রয়ে রাস, জবর হবা করে লেখে দেসে, লয়ে লেরিক, লেরিক বুলে মাতে দেসে, লয়ে হাবি হবা করে দেসে, এবং লয়ে লেরিক, জবর হবা করে লেখে দেসে, তালব্য শয়ে শৌ, এর পিছেদে দন্ত্য সয়ে সাধু বাবা, হয়ে হেইনৌ, অন্তঃস্থ য় নাম, অতি হবা করে জিনিস খানি দিতেছে, নিয়াম পারা দেখিয়া হবা পেইলু। তার পিছেদে এপেই মেয়েক চিনানি, ব্যঞ্জন বর্ণ মেয়েক মিলানি, যতর, ধরক, জরম, বনক, এসাদে করে লেখে দিছি। এর পিছেদে হুকাং হুকাং সেনারূপ সিংহর হুকাং ছড়া শৌ আহান আছে, গগা অজার ডগা নাচা, ঠগা দাদাই চার, তাল বাগলা, ফাল এরালো, এর পিছেদে বগা মামাই খার, মানে হবা হবা জিনিস খানি লেখে দেসে, ইকারলো কিসাদে ইয়ো হংকরানি, উকারলো কিসাদে হংকরানি, তারপরে আরাকৌ নিয়াম পারা জিনিস গো মাহি থদেসে, ঔকারলো অনুস্বারহান দিয়া কিতা কিতা শব্দ অইতই, এর পিছেদে যেতা আমার সমাজর ডাঙরিয়া লেখক গিরিগিথানি আছি, তানুর যেতা ছড়া কিতা কিতি তা এপেই, এহানাত কা করে দেনা অসে। মি মনে করুরি এহানাত হুকাং হুকাং কবিতার ডেকি হুকাং হুকাং ছড়া শৌ, গোপীনাথ ওজা, গোকুলানন্দ গীতিস্বামী গিরকর, চন্দ্রবদন সিংহ, সেনারূপ সিংহ কবি, রাধামণি গুপ্ত, এর পিছেদে আরাকৌ যেতা জিনিস আর লেহানি, কিসাদে লেহানি, পাহিয়া আগো, পাহিয়া দুগো, পাহিয়া তিনগো, হবা করে হংকরে দেসে, হুকাং শৌর যেতা কমান, হব্বে হব্বে যেতাই মেয়েক হারপেইতাই, হারপানিকা, মেয়েক হিকানিকা যেতা সাবজেক্ট থাইতই, উহানর কা এহান হবা, ওজা যুগেন্দ্রর লগে কন্ট্যাক্ট করলে এ লেরিক এহান পানা য়াকরতই, মি মনে করুরি, আমার যেতা সংগঠন আছি, ওতা যেতাই অ্যাকচুয়ালি এ জিনিস এহানতে গভর্নমেন্টে আনতইতা নাই, তেবউ লেরিক যেতা বাছাই করানির কা সংগঠন আহান বাছানি অইতই আর কি। এখন হাবিত্ত ডাঙর য়ারিহান এ সংগঠন এহান যেহান বাছানি অইতই উহান। এহানাত যাতে হাব্বি সংগঠনর মানু আকে আকে থাইলে হবা বুলিয়া মনে করুরি। আমি হাব্বি কারো লইয়া বহিক এ জিনিস এহান, ভাব এহান কারাঙও না হোক। হাব্বি সংগঠনত্ত মানু আকে কি লিটারেট যেতা আছি, শিক্ষিত যেতা, যেতাই এতা, এসাদে লেখালেখিলো যেতাই থাইতারা, ওসাদে মানু তারে সংগঠন উহানাত থইয়া, এক অইয়া হাব্বি থইয়া, আগুয়ানি। এহান কিসাদে করানিহান হাব্বি চিন্তা করে দিক। মোর ইয়োহানাত কোনোতা থাইলে, ভুল থাইলেও ক্ষমা করে দিবাং। যুক্তি কোনোতা থাইলে কমেন্টে বাগেইবাং। এহানাত কিসাদে করানি গিরিগিথানি হাবিয়ে বাগেইবাং। আরাক য়ারিহান অইলতাই নর্থ ইস্টর আসাম, ত্রিপুরা, মণিপুর, মিজোরাম, নাগাল্যান্ড, অরুণাচল প্রদেশর যেতা গ্র্যাজুয়েট স্টুডেন্ট তার গজে যেতা আছি স্টুডেন্ট তারে গভর্নমেন্ট অফ ইন্ডিয়ায় স্কলারশিপ দের 5400 টাকা, 7800 টাকা। সাধারণ ডিগ্রি পাকরতারা, মানে হায়ার সেকেন্ডারি গজর উতার আর কি, সাধারণ ডিগ্রি পাকরতারা উতারে 5400 টাকা করে প্রতি মাসে স্কলারশিপ দিতই। প্রত্যেক মানে, সরি, নর্থ ইস্টে টোটাল 10,000 স্টুডেন্টরে দেনা অইতই আর কি। তার পিছে যেতা professional degree course করতারা, কোনোগই ডক্টরি পাকরতারা, ইঞ্জিনিয়ারিং তামকরতারা, কোনোগই প্যারামেডিক্যাল কোনো তামকরতারা, এসাদে যেতাই প্রফেশনাল কোর্স করতারা, ডিগ্রি কিন্তু হায়ার সেকেন্ডারি পাসর পরে রেগুলার স্টুডেন্ট অই পাইতাই, তা ড্রপ দিয়া না অইতই, রেগুলার স্টুডেন্টে এতারে 7800 টাকা করে প্রতি মাসে, তানুরে পাকরানি না লইছে ভাইয়া, প্রত্যেক মাসে দেনা অইতই আর কি। গ্র্যাজুয়েশন তামকরতারা উতারও প্রত্যেক মাসে দেনা অইতই তা 5400 টাকা করে যতদিন আছে। এ প্রকল্পহানর নাঙহান অইলতাই ঈশান উদয় প্রকল্প, কেন্দ্র সরকারর প্রকল্পহান। 31 October last date, অক্টোবরর লাস্ট ইয়োহান, 31 অক্টোবর লাস্ট ডেটহান। এর আগে অনলাইনে অ্যাপ্লাই করানি, অফলাইনে না হয়। ওয়েবসাইট মি মাতে দিং www.scholarship.gov.inugc.ac.in। এগত গিয়া টোটাল অ্যাকাউন্ট মানে ডিটেইলসহানি উপেই ডালানি, OTP আগো আইতই, উপেই পিছেদে তানুর ডকুমেন্ট যেতা তা মাত্তাই তা ডিটেইলস ডালিয়া আপলোডও করে দেনা লাগতই। কিতা কিতা ডকুমেন্ট লাগতই বুললেতে আধার কার্ড লাগতই, ডোমিসাইল লাগতই, স্টুডেন্টগরতা আধার কার্ড লাগতই, ডোমিসাইল লাগতই, অ্যাকাউন্ট লাগতই আর কি। বাকি তার যেতা পাস করেছে, তার সার্টিফিকেট, উতা কিতা কিতি হাব্বি ডকুমেন্ট লাগতই। যে যে স্টেটে হব্বাই এবাকাও আধার কার্ড ইস্যু নাসে, ও স্টেটে স্টুডেন্ট উতাই বিনা আধার কার্ডও অ্যাপ্লাই করে পারতাই। বারো এহানাত হাবিত্ত ডাঙর জিনিস আহান অইলতাই, স্টুডেন্ট উগর ফ্যামিলি ইনকাম, পারিবারিক ইনকাম বাৎসরিক 4.5 লাখ টাকার তলে অইলেগাই গিয়া স্টুডেন্ট উগই অ্যাপ্লাই করে পারতইতা। বারো মাতিং, যেতা টেকনিক্যাল ডিগ্রি করতারা, যেতা প্রফেশনাল কোর্স করতারা, তানুর কা 7800 টাকা করে স্কলারশিপ প্রতি মাসে, যতদিন তানুর কোর্সহান না লইছে। জেনারেল ডিগ্রি যেতাই তামকরতারা ছাত্রছাত্রী, উতার কা 5400 টাকা করে প্রতি মাসে দেনারতা ঈশান উদয়, তানু হাব্বিতা চানার পিছেদে, তানু ভেরিফিকেশন করিয়া অ্যাকাউন্টেই দিয়া পেঠা দেনা অইতই। তো রাগ করে আমার মানু যেতা নিঙল শৌ মুনি শৌ যেতা BA তামকরতারা, তার গজে যেতা তামকরতারা, থক এবাকা এহানাত এপ্লাই করিক অনলাইনে গিয়া। গিরিগিথানি, আমার বিএমটিভির ইউটিউব চ্যানেলগো সাবস্ক্রাইব না করলে এবাকাও সাবস্ক্রাইব করে দিক। আমার বিষ্ণুপ্রিয়া মণিপুরী টিভির ফেসবুক পেজহান যেহান এহান লাইক বা ফলো না করলে পেজ এহান ফলো করে দিবাং। আমার যেগো daily regular update পানাকা বুলিয়া মোর শিলচর নিউজ বুলিয়া ইউটিউবে বা ফেসবুকে টাইপ করলে আমার যেতা আপডেট, মোর যেতা শিলচর নিউজর আপডেট ডেইলি উপেই মি নিয়াম পারা দৌরি। সরকারর যত প্রকার প্রকল্প কিতা কিতি উপেই রেগুলার দৌরি, যেতা আমার মানুরকা বেনিফিটেড, উতা মি বিএমটিভিত আনিয়া আহুরি আর কি। গিরিগিথানি, মি শঙ্করে নুয়া আরাক আপডেট আহানলো আইতু, হাব্বি হব্বা ইয়া থাইবা। নমস্কার। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরও এপেই পানা য়াকরের। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।